สบายดีพ่อแม่พี่น้องเบิดทุกผู้ทุกคน พบพ้อกันอีกแล้วพี่น้องกับสาวบัวไลไกลถิ่นพี่น้องเอ้ย มื้อนี้สิมาตำข้าวปุ้นพี่น้อง กำลังตำบักพริก มาเบิ่งมาชมกันเลยพี่น้องเอ้ย กำลังสิตำข้าวปุ้น ตำเลย เอาปรุงก่อน ปรุง ใส่มะเขือเทศพี่น้อง การหั่นมะเขือเทศของเพิ่น พ่อเฒ่าเจิดเป็นคนตำพี่น้องเอ้ย จักหน่อย ใส่ซ้ำอะ มาลุ้นกันว่าสิแซ่บบ่พี่น้อง ปาดมะเขือเทศ ปาดมะเขือเลย ใส่ โอ้ย บ่วง ใส่จักบ่วง ใส่ปลาแดกพี่น้อง สองบ่วง นั่นแหละ ใส่หน่อยแซ่บหน่อย ใส่หลายแซ่บหลายเขาเจ้าว่า ใส่หมดซะดอก กินบ่ได้ ขอขอบอกขอบใจเด้อ ผู้ที่เข้ามารับชมคลิปที่ผ่านมาพี่น้อง ที่เข้ามารับชมรับฟังแต่ต้นจนจบพี่น้อง ก็ขอขอบอกขอบใจทุกท่าน บางคลิปก็มีสาระแหน่ บ่มีสาระแหน่ ก็ขอโทษขออภัยเด้อพี่น้อง ใส่น้ำปลา เอ้ย ใส่มะนาว เอาเด้อ ผสมหมด ใส่ ใส่มะขามเปียก บีบใส่นิดนึง ปุ้นสิเหนียว ใส่ จั่งสิแซ่บเลยมื้อนี้ โอเค ครกน้อย ครกน้อยพี่น้องเอ้ย น้ำลายแตกเอ้ย โอ้ย มื้อหน้าสิไปซื้อครกใหญ่ซะดอก ครกน้อยโพดพี่น้องเอ้ย เสร็จเรียบร้อยพี่น้อง เด้อพี่น้องเด้อ แซ่บๆ นำกันพี่น้อง เด้อพี่น้อง กินตำข้าวปุ้น แล้วก็มีไข่เจียวนำพี่น้อง ไข่เจียว มาเด้อพี่น้อง เด้อ มาเด้อ เด้อ อันนี้ชมพู่พี่น้อง เด้อ พาได้กินข้าว มาเด้อ มาเด้อ แซ่บมื้อนี้ แซ่บหลาย แซ่บหลาย กินสองคนนี่แซ่บ กินสองคนมื้อนี้ น้องชายบ่ได้มามื้อนี้ ชิมน้ำมันหนึ่ง เบิดแล้วพี่น้องเอ้ย เสร็จเอิดเติด เหลือแต่ผัก สีมือของพ่อเฒ่าเจ้ย แซ่บ แซ่บคัก แซ่บ แซ่บ แซ่บจนเลียศอก คลิปนี้สาวบัวไลก็ขอจบเพียงเท่านี้ก่อนเด้อพี่น้อง ฝากกดไลค์ กดแชร์ กดติดตามด้วยเด้อพี่น้อง เป็นกำลังใจของสาวบัวไลต่อไป คลิปนี้ขอกล่าวคำว่าสบายดี